인스타도 없앴으니까 이렇게라도 생존 신고 해야지. 태영이 형 어때? 태영이 형 나 그냥 안 씻고 잘라고. 재밌구만 태태와서 여봐요. Take a rest. 정국이 이거 키고 자는 것도 엄청 웃겨가지고. 정국이 만나셨네요. 정국이 어제 라이브 하면서 아주 그냥 잠들었더라고요. 네, 엄청 웃었습니다. 정말 거울 때 입에다 남준이 진짜 많이 괜찮아졌어. 해보고 싶어 진짜. 남자야 와 화난다 와 정말 그 정도라고? 나 요즘 시동도 걸렸는데